ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับครูบาอาจ๋ารย์ต้านเจ้าพระเจ้าพระสงฆ์องค์เณร ตี้ตลอดจ๋นเจริญปอนต้อนฮับญาติโยมสาธุชนทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมกำเมืองวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมครูบาอาจ๋ารย์ต้านเจ้า ตี้ได้เข้ามาแล้ว ได้กดแชร์ หนึ่งแชร์ หนึ่งบุญ กดแชร์ไปในกลุ่มเปื้อนๆ ของทุกท่านตี้อยู่ในกลุ่มเฟซบุ๊กไลฟ์ เปื้อตี้จะได้ฟังเสียงน้ำเสียงธรรมกั๋นอย่างทั่วถึง ปะกั๋นวันนี้อากาศก็เย็นสบายมาหน้อยนึ่ง 2-3 วันก่อนก็จะฮ้อนอบอ้าว ก่อนนั้นก็ฝนตกเนาะ ช่วงนี้ก็ฮู้สึกว่าสภาพอากาศจะแปรปรวน ฮ้อนก็ฮ้อนแต๊เน่อ จะได้ฝนตกก็ตกหนัก บางวันก็ตึงฝนตึงแดด แดดก็จ้า ฝนก็ตกหนักก็มี นี่คือความเปลี่ยนแปลงของธรรมชาติ เพราะฉะนั้นก็ดูแลสุขภาพกั๋นเน่อ เปิ้นพยากรณ์แหมวันสองวันนี้ก็จะมีมาแหมเมาะ ฟ้าฝนจะตกแหม ก็เพราะอยู่ในห้องต๊องฝน ในช่วงของฤดูก๋านเข้าพรรษา ก๋างพรรษาถ้ามันฮ้อนแผดแผ่มันก็เปิงอะเนาะ ก็ก๋างพรรษาจะต้องมีฝนตกพ่อง ต้นไม้ต้นตอกก็จะได้ฮับน้ำชุ่มฉ่ำ ช่วงนี้ก็เพราะว่าป่าคอนกรีตมันนัก ฝนตกมาบางพ่องก็ โอ้ ฝนตกมันก็หยังป้อบ่เย็นตุ๊ลุง มันเหมือนแต่ก่อนเนาะ เมื่อก่อนนั้นป่าคอนกรีตมันมี มีก็มีเป๋นส่วนน้อย มีก้าถนนลาดยาง แต่ปัจจุบันนี้ในบ้านในจองก็ปูตั๋วนอนเทคอนกรีตกั๋นไปปะตกปะเสี้ยง บ้านจัดสรรก็ผุดขึ้นมาอย่างกับดอกเห็ด ก็เลยทำหื้อไอดินกลิ่นไอมันบ่ได้ขึ้น ก่ำลังจะขึ้นมาก็มาปะทะกับตั๋วหนอน มาปะทะกับคอนกรีต ซ้ำเพิ่มความฮ้อนขึ้นแหม จะใดก็ต๋ามก็ดูแลสุขภาพกั๋นไปเน่อ ในช่วงนี้ก็โรคภัยไข้เจ็บ โรคระบาด โรคนึ่งจางหาย โรคใหม่มาแถม ก็ดูแลกั๋นไป ปฏิบัติต๋ามตี้ตางราชก๋านเปิ้นแนะนำ ด้วยความเป๋นห่วงเน่อ วันนี้ต้านตังหลายจะเดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อแคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัยเน่อ เถิงจุดหมายปลายตางโดยสวัสดิภาพ แม่นจักไปฮิไปหาไปก๊าไปขาย ไปประกอบสัมมาอาชีพธุรกิจกิจก๋านใดๆ ก็ขอหื้อมีความสำริดสำเร็จผล ตี้สำคัญขอหื้อทุกท่านมีสุขภาพพลานามัย ตื่นเจ๊ามา ปืดผ้าตวบปืดหยังออกมาหายใจ๋โซ่ ก็หื้อดีใจ๋เต๊อะว่า เออ ป๊นไปแหมวัน มีลมหายใจ๋ตี้จะสู้ฝ่าฟันปัญหากั๋นไปแถมวัน ปัญหาทุกอย่างมีตางแก้ ตี้สำคัญนั้นแต๊ก็ขอหื้อใจ๊หลักธรรมะในก๋านดำเนินชีวิตประจ๋ำวันเน่อ วันนี้ก็มาฟังน้ำฟังธรรมกั๋น ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋าได้แจ้งข่าวหยังก็ยกไปต๊ายรายก๋านดังตี้ได้ปฏิบัติ ก็ต้องขอสุมาอภัย นางเก๊าฮ้านหายไป 2 วัน 3 วัน ก็เพราะว่างานก็นัก ประกอบกับสภาพร่างก๋าย แก่ต๋นแก่ตั๋วมาก็ยังว่านะเนาะ บางเตื้อก็ร่างก๋ายเอาบ่ไหว ก็วันนี้ก็มาฟังกั๋นสดๆ ร้อนๆ จากเตาในวังเน่อ โดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ เป๋นผู้ดำเนินรายก๋าน เรื่องราวของนางเก๊าฮ้าน มาเถิงผูกตี้สาม จบไปละต๋อนนึ่ง วันนี้ก็จะเป๋นต๋อนตี้สอง ในต๋อนก่อนนั้นก็มาเถิงโพธิสัตว์เจ้าโชติกุมาร หลังจากตี้ได้พลัดพรากจากปี้ตึงสี่ห้าคน ก็หมู่นั้นเปิ้นปิ๊กกั๋นไปบ้านไปจองหมด ค้างโชติกุมารเดินต้าเดินตางหลงป่า ก็ไปปบไปปะใส่ยักษ์พ่อง หลบหลีกกั๋นไป ด้วยบุญกุศลคุณงามความดี ยักษ์เซาะหาใดก็บ่ปะ ดมกลิ่นจะใดก็ได้ก้ากลิ่น แต่หาตั๋วไม่เจอ จนต๋อนนี้ตังโชติกุมารดั้นด้นไปปบปะอาสรมของป้อฤๅษี ก็ได้ไปก้มกราบ ได้ไปฝากต๋นฝากตั๋วเป๋นลูกศิษย์ของป้อเศรษฐี ป้อเศรษฐีก็หื้อความฮัก ดูแลเอาใจ๋ใส่ และก็ถ่ายทอดวิชาความฮู้ต่างๆ หื้อกับโชติกุมาร โชติกุมารก็ฮับเอา มาต๋อนตี้แล้วมาเถิงตั๊ดตี้นี้ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่า จะต๋าชีวิตของโชติกุมารโพธิสัตว์จะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางเก๊าฮ้านในผูกตี้สาม ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โหตุ จะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ทำท่าดาฟังยังรัสธรรมเตสนา นางเก๊าฮ้านลำดับก๋านมาแถมแล้วเล่า ผูกตี้สาม ต๋อนตี้สอง เน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่า ทำท่าและดาฟัง ต่อไปไปหน้านี้แลนา ตัง สุตวา ตาปะโส ส่วนฤๅษีผู้เฒ่าได้ยินกำเจ้าไขจา หันกับต๋าเป่งป้อยว่าเจ้านาฏน้อยบุญมี จักเป๋นดีไปหน้าเป๋นเจ้าฟ้าผาบปรา จิ่งเจียรจากล่าวถ้อยกำจื้นจ้อยวอนใยว่าเจ้าใส่ใจ๋หนอลา จักพรากนาลานี้ ไปสู่ปุรีเตศต้อง คงเขตห้องเมืองต๋น จุ่งลัดไพศาลป่าไม้ เอาติสะไตเป๋นไป หนตางไก๋บ่โหดได้หลายร้อยโยชน์ กะนะนาต๋ามมักกาป่ากว้าง มีแต่จ๊างและเสือมี ตังกระติ่งงัวป่า ยักษ์ร้ายล่าลวงลาย กั๋นเจ้าบุญภายเตียวกว่า ก็เตี้ยงว่าจักหันบ่อย่าจะแลนา กั๋นเจ้าโจติได้ฟังฤๅษีไขกล่าว ใจ๋เจ้ายาวเจยจม กั๋นเถิงวันอุดมโจคใหญ่ควรดีไต่เมือเมือง เจ้าบุญเรืองหน่อไท้ก็เข้าขาบไหว้ฤๅษี ขอปอนดีใส่เกล้าว่า ข้าแด่เจ้าทรงธรรม กายกรรมถ่อยจ๊ากำปากกล้าหล่อนมีใจ๋บ่ดีหล่อนเกิด เป๋นกรรมบ่ผาเสริฐใดๆ ขอป้อเจ้าศีลใสป๋งป่อย อย่าหื้อฮอยต๋ามหลัง อย่าเป๋นกำปังตอบข้าปางเมื่อหน้าไปลูน ข้าขอทูลขาบไหว้ลาต้านไท้เมือเมือง อย่าได้เคืองโศกเศร้าตุ๊กขะอำเจ้า สวัสดีแด่เต๊อะ ตี้นั้นเจ้าฤๅษี ไขกำดีต้านต่อเซิงเจ้าหน่อปุทธา ว่าดูราจายหนุ่มเนา กำบาปเศร้านานา เฮาขมาปงขาด อนุญาตวางปัน แม่นเจ้าพันไปฮอด ยังห้องยอดเวียงใจ๋ จุ่งมีใจ๋แผ่กว้าง หมั่นก่อสร้างตางบุญ อย่าลืมกุณป้อแม่ตังเฒ่าแก่ และต๋านายตังปี้จาย ป้าปู่อย่ากล่าวอู้จ๋าแข็ง จุ่งฮักแป๋งปี้น้อง ตังเปื้อนป๊องและเจ้าเมือง อย่าโขดเคืองเดือดไหม้ แม่นได้เป๋นใหญ่ผาบปุรี อย่าได้มีใจ๋บาป อย่าขนาบคนใน ตังไพร่ไตจุผู้ จุ่งหื้ออยู่เจยบาน อย่าจะหันอวดใหญ่ บาปจ้างไล่ตวยตัน ตุ๊กคืนวันค่ำเจ้า จุ่งไหว้กุณพระเจ้าและครูบา กุณเตวดาป้อแม่ตังนาแผ่พรหมวิหาร ศีลเจียงคานห้าเส้น อย่าได้เว้นเสียตั๋ว อย่าเมามัวอำนาจ อย่าประมาทคนผาน หันอาจ๋ารย์นักปราชญ์เจ้า จุ่งไปเฝ้าถามปัญหา อย่าหิงสา จุมไพร่ไตจุ่งเตียวไต่ต๋ามธรรม จุ่งจักจ๋ำหื้อได้เฮาสั่งไว้ นานาเจ้าบุญนา หน่อไท้จักพรากจากป่าไม้เข้าเมือเมือง หื้อมีใจ๋เรืองแผ่กว้าง เป๋นตี้อ้างแห่งฝูงคน สัพพะกังวลอย่ามาใก้ เจ็บป่วยไข้อย่ามาเบียด สัพพะเกียรติอุบาทว์อย่ามาปาดตั๋วตน เต เตียวไพศาลป่าไม้ หื้อปันรอดได้เถิงเมืองแด่เต๊อะ ว่าอั้นแล้วเจ้าต๋นแก้วราศี ก็เอากงธนูดีบ่เศร้า กับไม้เต๊าแก่นเจียงคาน ปันหื้อกุมารหน่อเต้า แล้วก็กล่าวไขกั๋น ว่าธนูคานใจ๋ จาโขนเจ้าฟ้าอินตา เอาลงมาปันไว้ตั้งแต่ไท้เดิมอ่อน เดินดงดอนป่าไม้ ปะดอยใหญ่หินผา เอาธนูนี้นายิงใส่ดอยผาใหญ่หากปังลง ยิงใส่ดงป่ากว้าง จักเป๋นต้าตั้งตังไป ข้าเสิกไหลละลาด ยิงขึ้นอากาศไปบน จักเป๋นฝนมีดดาบลงมาผาบศัตรู ของจุมปู่โลกใต้ หากผาบได้จุติสาส่วนตันตา คือว่าไม้เต๊า สืบแต่เก๊าต๋านาย มีกุณหลายมากกว้าง บ่อาจอ้างกั๋นนา ศัตรูมาแวดเฝ้า เอาตังเก๊าฟาดพระภาย ศัตรูต๋ายเดียรดาษ เอาตังป๋ายฟาดหากปิ๊กคืนมา กันตาปะสากล่าวแล้วก็ยื่นหื้อแก่เจ้าหน่อแก้วบุญมี เจ้ายินดี จมจื้น ยอบมือยื่นเอามาแล้วก็สาขาบไหว้ ซึ่งต้านไทยปอราศีโศกามีบ่น้อย น้ำต๋าย้อยปังลง ลาเข้าดงป่าไม้ เยียะร้องไห้ก็เยียะหนีไป ก็มีว่านั้นแลนา ตะมัตถังปะกาเสนโต สัตถาอาหะสัพพัญญู พระพุทธเจ้าจักไขเล่าบาลี บทหลังมีบ่แจ้ง จึงจักแสงเตสนา ว่าโส อิสิง วันทิตวา มหาวะนัง ปะวิโธ ดังนี้เป๋นต้นว่า ภิกขะเว ดูกราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงหน่อเต๊าโจติกุมาร การนมัสการขาบไหว้ ซึ่งต้านไทยปอราศีโศกามีขนาด น้ำต๋าหยาดไหลหลาม กล่าวกำงามจะใจ๋ ซึ่งเจ้าตี้ไหว้เจียงจี้ ออกจากกุฏิไปนอกเถิงตี้ขอกศาลา อดโศกาบ่ได้ก็ปอกมาไหว้ราศีถ้วนสามตี้ ครบไขว้จึงเข้าสู่ป่าไม้ดงนา ไปตางติสาหนใต้ อันป้อราศีบอกไว้ไขปัน ก็มีหั้นแลนา โสภิโข ปะนะกุมาโร อันว่าเจ้ากุมารหน่อไทยเข้าป่าไม้ดงนา หนตางหาบ่ได้ ลัดซื่อไปตางใต้อยู่วอยวอย คนเตียวดอยบ่มีเปื้อน บุญด้านเถื่อนดงดำ สัตว์ร้ายนำอยู่สัง เขาบ่อ้างราวี เอาก๋านหนีพรากขังหื้อหน่อเจ้าจ๊างเตียวไป ค่ำตี้ไหนก็มานอนตี้หั้น ก๋านว่าแจ้งแล้วดันดงนา ข้ามดอยผาป่าใหญ่ เอาซื่อนาเป๋นตาง ลางเตื้อก็ปะกวางสอดลา ตังงัวป่าและเสือลาย จ๊างปังป่ายเป๋นบู่ แอ่วเล่นอยู่ดงตัน อัศจรรย์หลายหลาก เจ้าน้อยหากเล็งหัน นกหลายพรันใหญ่น้อย ร้องร่ำถอยปูนวอน พ่องมีงอนยาวใหญ่ ตั๋วนั้นใจ๊สามาน เต้าจ๊างสาร อยู่บ้านเสียงสะต๊านดงรี พ่องอวงมี ดังจ๊างฮ้องอาจอ้างปูนกลัว พ่องมีหัวอันใหญ่ไต่กิ่งไม้ไปมา สัตว์นานาหลายหมู่ หากมีอยู่หิมปาน ดอกไม้บานสะพรั่ง แม่เผิ้งหลั่งจมดวง ล้างดอกหลวงเต้าดง สีก้านกงลายแสงขาวเหลืองแดง ก้ำจ้ำมีพร้อมพร่ำดงหลวง พ่องเป๋นปวงห้อยย้อย ดังคนห้อยริษณา กลิ่นบุปผาดอกไม้หอมไปไขว้ดงดอน หายอาวรณ์โศกเศร้า ดาลืมตี้เก่าเมืองต๋น หน่อพระตัดสามปนนาฏไทยเถิงตี้ไก๋ดอยผาสูงสุดต๋าขนาด บ่อาจข้ามเตียวไป จึงเอาธนูใจ๋บ่เศร้า อันฤๅษีเจ้าหากปันมา ยิงดอยผา อาจอ้างดอยใหญ่กว้างลวดปังลง ดังตั๋วดงป่าไม้สนั่นไขว้หิมปาน สัตว์ดงด่านตกสะหลั่งแตกตื่นปังไปมา ก้อนหินผาน้อยใหญ่สะเด็นไขว้ในดงก็มีหั้นแลนา ตะตา ในกาละนั้น อันว่ายักษ์ปู่เฒ่า อันเกยจุหลอกเจ้าเดิมมา มันอยู่ในคูหาดอยใหญ่ อันเจ้าหน่อไท้หากเล็งยิงไป ดอยมันไหวสะต๊าน หินผาก้านปังลง ยักษ์ผีโพงโขดกล้า ว่าใผหยาบจ๊าสามาน บ่ยำหันคำยำเยียะ หื้อทำกูปังลมออกดัง ผาดผาดไวขนาดนักหนา พดออกมาจากถ้ำตั๋วสูงล้ำเต้าปายตาน มันโงนหงานดะปาก กำดาบลากดาฟัน ต๋าแลจันทร์ตังหน้า หันเจ้าหน่อลาเตียวมา ยินโกธาโขดไหม้ แล่นไปใก้องค์คำ แล้วจ๋ากำหาดหาวว่า อ้ายบ่าวใจ๋ราม เมืองนี้งามแต๊เล่า จิ๊นเมืองเต้ากิ๋นหวาน เป๋นอาหารเลี้ยงไส้แห่งกูได้กำเดียว มึงหากเตียวมาสู่ป๊อย บ่ฮู้ตางต๋าย เมืองผิดหลายเหลือแหล่ ยิ่งดอยกูแผ่เปปัง เมื่อ 3 ปี๋หลังล่วงแล้ว มึงกลาดแคล้วจากตางต๋าย ย้อนเสือลายตั๋วใหญ่วิดเข้าใส่ขบกู มึงซ้ำปอกมาจูแถมเล่า เตี้ยงได้เข้าสู่ตางต๋าย มึงอย่าไม้กล้าพราก หนีป๊นจากมือกู หน่อสัพพัญญูตี้ไว้ ตั้งสติไว้สันดี ใค่ว่าตี้ต้านเล่าว่าข้าแด่ยักษ์เฒ่าดงดำ อย่าจ๋ากำหาดหาว ข้ามาสู่ดาวดงไพร เตียวลัดไปซื่อหน้า เปื้อปอกว่าปารา หันดอยผาสูงใหญ่ ข้าขึ้นบ่ได้ดีหลี จึงเอาธนูดียิงใส่ เปื้อข้ามไต่เตียวไป เปื้อเป๋นดอยไผ บ่แจ้งบ่ใจ้แสงกระตำ อย่าเป๋นกรรมบาปกล้า จุ่งปล่อยข้าไปดี อย่าเคืองขี้กล้าหยาบ จักเป๋นบาปตวยตัน จุ่งแป๋งใจ๋มันแผ่กว้าง จักไปอยู่สร้างเมืองสวรรค์ จุ่งหนีปัญญาจะหื้อม่อนข้าไปดีแด่เต๊อะนา ตี้นั้นยักษ์ปู่เฒ่าได้ยินเขาไขจ๋าซ้ำโกธา หลายหลากดะปากดังกับกับกาบกาบ ว่ากูจักกิ๋นตับปอดไส้ กูบ่ไว้ปันไป มึงอย่าใค่กล่าวอวดอู้ มึงอย่าอู้เมืองสวรรค์ มึงก็ยังบ่หันสักเตื้อ อย่ากล่าวเผื่อเป๋นลาย กรรมบาปหลายกูบ่แจ้ง มึงอย่าแสงไขจ๋า กูอยู่กูหาป่าไม้ มึงหากไต่มาจอม กูบ่ยอมปล่อยไว้ จักเอามึงเลี้ยงใส่บาดเดียว เดี๋ยวนี้แลนา ว่าอั้นตี้นั้นยักษ์กุมภัณฑ์เพทเฒ่า เล็งพ่อเจ้าบุญจู หันธนูกับไม้เต๊า ยักษ์ปู่เฒ่าขวาดสัญญา ว่าค้อนนั้นนาองอาจ แม่นมันเอาเก๊าฟาดพระภาย กูเตี้ยงต๋ายบ่ยา จักได้คว่ำหน้าบ่สงสัย มันจึงถอยไก๋ออกห่าง เอานาคบ่วงบาศขว้างไปปาน นาคก็หวั่นใจ๋บ่าว ล้มลงเต้าบัดเดียว นาคเป๋นเกลียวหัดขาด เจ้าน้อยนาฏดาต๋าย เจ้าก็หมายเกิดฮอด ยังเจ้ายอดระสี คาถาดีเสกใส่ นาคอยู่บ่ได้กลับหาย ยักษ์ผีพรายโขดไหม้ เป่ามนต์ใส่เร็วปัน ทั่วดงตันป่าไม้ มืดตันไขว้ตันต๋า หน่อพุทธาเป่าใส่ กลับแจ้งไขว้บัดเดียว ยักษ์ดงเขียวป่าไม้ เยียะหื้อไฟไหม้ลามมา เจ้าบุญนาหน่อนาเอา เสกมนต์เป่าหายไป ยักษ์จังไรหาหยาบจ๊า ซ้ำโขดกล้าเหลือหลาย กำดาบไพร่เข้าใส่ต๋า เมินใส่โมงโมง หน่อพุทธองค์อดบ่ได้ จึงฟาดไม้เต๊าใส่ยักษ์ขา มันก็มรณะเมียนจาด ดับเสี้ยงขาดอินทรีย์ เจ้าหน่อบุญมีหน่อไท้ กั๋วบาปใบ้ตวยตาน จึงจักผันไม้เต๊าเอาป๋ายจี้ ยักษ์เฒ่าผีพาย ยักษ์คุยคาย ลุกได้น้อมขาบไหว้ขอขมา หน่อพุทธา ต๋นยศโยดก็ยกโต้ษหวังปาน แล้วก็สอนมันไปนาว่า ดูรายักษ์ดงดำ ก๋านกระตำกำหยาบ คือว่าบาปนานา มันจักปาไปไหม้ในห้องใต้อเวจี นานแสนปี๋ออกบ่ได้ ฮ้อนเดือดไหม้ทารน แม้นเกิดในเมืองคนแหล่งลา จักถอยจ๊าอนาถา ตุ๊กข์เคืองกากั๋นอยาก ย้อนวิบากตวยตัน ลางเตื้อผันไปเกิดในก๋ำเนิดเดียรัจฉาน หื้อคนใจ๊ก๋านค้ำค่า ย้อนวิบากกล้าหากยังมี ปันดั่งกรรมดีนั้นไส้ ควรสร้างไว้กับต๋น เกิดมาเป๋นคนไปหน้า บ่ต่ำจ๊าอนาถา มีก๋ายาครบถ้วน บ่ขาดด่วนเสียองค์ สมประสงค์ใฝ่อ้าง ตังม้าจ๊างงัวควาย ข้าญิงจายบ่ไร้ ตังเครื่องใจ๊เงินคำ มีหนาดำหลายแหล่ ก็ย้อนว่าบุญแผ่มาตัน ลางตี้ผันไปเกิดตี้ผาเสริฐเมืองบน ย้อนกุศลส่งต้อง หื้อเกิดห้องเมืองสวรรค์ ขอกุมภัณฑ์ยักษ์เฒ่า จงเว้นบาปเศร้าทารุณ กระตำบุญจะใจ๋จริง จักได้เจยบาน คือหื้อตานข้าวน้ำ เครื่องใจ๊พร่ำนานา ตังวัตถาแผ่นผ้า แก่คนกำพร้าตกผาน แก่อาจ๋ารย์และเจ้าเจ้า ป้อแม่เป๋นเก๊ากว่า ต๋านายเข้าของยายยื่นพร้อม แป๋งใจ๋น้อมตานไป ย่อมเป๋นปัจจัยส่งต้อง หื้อเกิดห้องเมืองบน แม้นเกิดในเมืองคนแหล่งลา ย่อมมีจ๊างม้างัวควาย เข้าของหลายเครื่องใจ๊ มีบ่ไร้จุประก๋าน ส่วนศีลขันธ์ห้าแปด ควรกดแขวดฮักษา กับก๋ายาจะใจ๋ จักปาหื้อได้เกิดเมืองสวรรค์ ผิว่าผันมาเกิดเอาก๋ำเนิดเป๋นคน ย่อมมีต๋นผ่องแผ้ว เล่าเลิศแล้ว งามต๋าส่วนภาวนา นั้นเล่าใจ๋บ่เศร้ามัวดำ กระตำธรรมค่ำเจ๊าเตี้ยง จักได้เข้าสู่นิพพาน ปัญญาขันธ์ล้ำเลิศ ย่อมจักเกิดมีมา ตานศีลเจริญภาวนานี้ไส้ เป๋นเก๊าใหญ่แห่งตางบุญ ควรดีหนุนต่อไว้เตี้ยง จักได้ไปดี กั๋นใค่ว่าตี้กล่าวแล้ว เจ้าต๋นแก้วหน่อโพธิญาณ ก็หื้อยักษ์มารบาปกล้า ฮับเอาศีลห้าประก๋าน ก็มีหั้นแลนา ส่วนว่ายักษ์ปู่เฒ่าก็น้อมไหว้เจ้าเจียงคาน ปฏิญาณบ่จ๊าฮับเอา ศีลห้าประก๋าน กล่าวกำหวานจื้นจ้อย หื้อเจ้านาฏน้อยไปดี ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางเก๊าฮ้าน ผูกถ้วนสาม ลำดับต๋าม แต่เก่าขอหนุ่มเฒ่าญิงจาย อันนางยายอยู่เฝ้าว่าอดทาอยู่เป๋นคราว ฟังเรื่องราวบ่น้อย แห่งเจ้ายอดซอยเจียงคาน คือโพธิญาณน้อยหน่อ ผูกสี่ก้อยฟังต่อตวยไป ผูกสามไขเต้าอี้ เต้านี้ขอวางลงก่อนแลนา ก็บังคมสมเร็จเสด็จ ก็ได้สดับฮับฟังพระธรรมเตสนา นางเก้าฮ้าน จบปริปุณณังไป อันเป๋นผูกถ้วนตี้สาม เรื่องราวในต๋อนนี้ก็มาเถิงต๋อนตี้โชติกุมารโพธิสัตว์เจ้า หลังจากตี้ได้ปัดหลงจากปี้ตึงสี่คน ก็ดั้นด้นไปเซาะหาตางจะปิ๊กบ้านปิ๊กเมือง ดังก็จ๋นไปปบไปปะใส่ยักษ์ ดังตี้กล่าวแต่ต้น ยักษ์ก็ยี้หยังบ่ได้ เพราะมีเสือมาจ้วย เมาไล่กั๋นไปไล่กั๋นมา สุดท้ายมา มาเซาะหาบ่ปะ ตังโพธิสัตว์เจ้าโชติกุมาร หลังจากตี้ยักษ์บ่ปะ เจ้าก็ดั้นด้นเดินต้าเดินตางต่อไป จ๋นไปปบไปปะใส่อาสรมป้อฤๅษี ก็ได้เข้าไปกราบไหว้ ไปขอฝากเนื้อฝากตั๋วเป๋นลูกศิษย์ ป้อฤๅษีหันอิริยา หันกิริยามารยาท เคารพนอบนบดีงาม ป้อฤๅษีก็นั่งผ่อนั่งเพ่ง ฮู้ว่า เออ อันนี้เป๋นผู้มีบุญโล อนาคตกาลไปหน้านี่จะได้เป๋นใหญ่เป๋นโต ตี้สำคัญนั้น เป๋นผู้มีจิตใจ๋งาม อบอ้อมอารี เป๋นผู้ตี้มีความกตัญญูโล ก็เลยฮับเอาเป๋นลูกศิษย์ลูกหา เมื่อโจติกุมารอยู่กับป้อฤๅษีในป่า ก็ปฏิบัติหน้าตี้ลูกศิษย์กับครูบาอาจ๋ารย์ ก็จะไปเซาะหาผลหมากรากไม้ หัวหมากฮวกไม้กำ ดาดจัดไม้สีฟัน น้ำล้างหน้า ปรนนิบัติ ปัดปูป้อฤๅษี ตึงวันตึงวันบ่หื้อได้ขาด ป้อฤๅษีก็หันคุณงามความดีตี้ได้สร้างสมตี้เปิ้นทำ ป้อฤๅษีก็เลยถ่ายทอดวิชาความฮู้ต่างๆ หื้อจ๋นหมดจ๋นเสี้ยง มาเถิงต๋อนนี้โพธิสัตว์เจ้าโชติกุมารก็กึ๊ดฮอดกึ๊ดเติงหา เพราะว่ามาอยู่ป่าอยู่เขาก็เมินนักแก ใค่ปิ๊กบ้านปิ๊กเมือง ขอล่ำขอลากับป้อฤๅษี ป้อฤๅษีก็บอกว่า เพ่งพินิจพิจารณาดูเหตุก๋ารณ์ต่างๆ ว่า โอ้ เปิ้นจะไปได้ดีโล จะได้ไปเป๋นเจ้าบ้านเจ้าเมือง สืบบ้านแตนเมืองโล ป้อฤๅษีก็อนุญาตป๋งปั๋นหื้อ พร้อมกับมอบของวิเศษ ไม้เต๊าพ่อง ตลอดจ๋นดาบสะหลีกัญไชยหื้อพ่อง เอาไปหื้อ เปื้อตี้จะได้เอาไปป้องกั๋นตั๋ว โดยเฉพาะไม้เต๊า ไม้เต๊านี่เก๊าจี๊ต๋าย ป๋ายจี๊เป๋น ธนูเนี่ย ยิงดอยยิงหยังปะปัง ยิงเป๋นก๋ง ยิงขึ้นฟ้าก็จะเป๋นห่าธนู เป๋นห่าอาวุธต่างๆ ทำร้ายอริราชศัตรู เมื่อฮู้จาอี้ มอบของวิเศษหื้อดีแล้ว ป้อเศรษฐีก็กล่าวแนะนำพร่ำสอน ว่า เออ ลูกเหย ไปหน้าไปต๋า ได้ไปเป๋นดีมีห้าง อู้ตึงอู้ง่ายๆ คือได้ดิบได้ดี จะไปลืมก๋ำพืช จะไปลืมตั๋วเก่าเน่อ หื้อกิ๋นตี้ จ๋ำศีลกิ๋นตาน เอาศีลเอาธรรมเป๋นสรณะเน่อ หื้อมีตานฮักษาศีล เจริญเมตตาภาวนา สงเคราะห์อนุเคราะห์จ้วยเหลือผู้ตกตุ๊กข์ได้ยากเน่อ จะไปใจ๊อำนาจบาตรใหญ่ไปข่มเหงเต็งแป๊คนอื่น หื้อมีทศพิธราชธรรม ประพฤติปฏิบัติธรรมคุณงามความดีไป จะไปสร้างกรรมบ่ดี โดยเฉพาะแล้วหื้อมีศีล บ่นักบ่หนาก็ศีลห้าเน่อลูกเน่อ เอาประจ๋ำต๋นประจ๋ำตั๋วไว้ หันเปิ้นดี หันเปิ้นเป๋นดี หันเปิ้นเป๋นดีมีห้างก็บ่ต้องไปอิจฉาใขว่นวล หันเปิ้นตุ๊กข์ยากไร้ก็จะไปประมาทดูแควนเปิ้น หื้อคนเฮานั้นมันมีกรรมมีเวรของใผของมัน ป้อฤๅษีก็สอนจ๋นหมดจ๋นเสี้ยง จากนั้นโพธิสัตว์เจ้าก็ขอขมาลาโต้ษกับป้อฤๅษี ว่าตั้งแต่ลูกมาอยู่กับป้อฤๅษีตี้นี่ ต๋อนนี้ก็จะจากจ๋รละไป หากแม้นกรรมใดตี้ได้เกยก่อ ได้ขึ้นตี้ต่ำ ได้ย่ำตี้สูง ได้ประมาท ได้ประมาทะโดยก๋าย โดยวาจ๋า โดยจิต โดยใจ๋ต่อป้อ ทั้งต่อหน้าและลับหลัง โดยเจตนาก็ดี บ่ได้เจตนาก็ดี ลูกขอกราบขมาลาโต้ษเน่อ บ่หื้อได้เป๋นบาปเป๋นกรรมอะหยังกับลูก ป้อฤๅษีก็บอกว่า โอ้ ตั้งแต่เจ้ามาอยู่กับป้อ ป้อ ป้อก็บ่หันว่าเจ้าสร้างกรรมสร้างเวรอันใด มีแต่สร้างคุณงามความดี หากแม้นมันจะมี ป้อก็บ่ถือโต้ษเถิงหยังเต๊อะ หื้ออโหสิกรรมกับลูก บ่หื้อได้เป๋นบาปเป๋นกรรม จากนั้นป้อฤๅษีก็บอกตาง หื้อลูกไปตางนี้เน่อ เอาหนตางใต้นี่เป๋นไป เอาซื่อหน้าเป๋นไป ก็จะไปปบไปปะอะหยังต่างๆ ก็หื้อใจ๊ความระมัดระวัง ใจ๊เวทมนต์คาถาตี้ป้อหื้อ ใจ๊ของวิเศษป้องกั๋นตั๋วไป จากนั้นโพธิสัตว์เจ้าก็ลา โอ้ เตียวเข้าออกเข้าออกสองรอบสามรอบ ไปๆ งอยๆ งอยๆ ไปๆ เพราะอะไร อินดูป้อฤๅษี จากนี้ไปใผจะไปมาดูแลเปิ้น ใจ๋นึ่งก็บ่ใค่ไป ใจ๋นึ่งก็กึ๊ดเถิงบ้านเถิงเมือง สุดท้ายมาก็ได้ล่ำได้ลาจากไป โจติกุมารก็ดั้นด้นไปต๋ามป่าต๋ามเขา ขึ้นเขาลอยห้วยไป ดอยไหนสูงใหญ่ ก็ก้อยๆ ไต่ไป ถ้าสูงล้ำ ต๋อนนี้ไปเจอดอยตี้มันสูงล้ำไป ไปบ่ไหวก็เอาโก่งธนูตี้ป้อฤๅษีหื้อยิงอะ ตุ้ม ปะโต้ ดอยแตกปึ้ง หยับหยับ เย็บเย็บ ดังสนั่นปั่นปื้น ก็ปรากฏว่าตี้ดอยหั้นเป๋นถ้ำตวย ถ้ำปู่ยักษ์ ยักษ์ตั๋วเก่านั้นน่ะ ยักษ์ตี้ไปปะกั๋นหนก่อนตี้กิ๋นบ่ได้ หนนี้ยักษ์ตั๋วนั้นซ้ำสะดุ้งอะ ปะโต้ ใผมาจิบ่าโทบหลวงนี่ สนั่นปั่นปื้น ลุกมา เป่งลึ้ง ถ้ำกูไปไหนล่ะ ระเบิด ผ่อไปผ่อมาหันใส่โชติกุมารก็เกิดความกริ้วกราด ความคิ้วโขด ปะโต้ ต๋ามงมงมงล่ะ จะเยียะหื้อกับโจติกุมาร จะไปก๋ำแข้งฟาดกิ๋นเหมาะๆ ไอ้เนาะ มึงบ่หลาบเต๊อะกา 3 ปี๋ตี้แล้วมึงมากำละกูเซาะหามึงปะ บ่าเดี่ยวมึงปิ๊กมาแหมเหมาะ ซ้ำใหญ่เหลือเก่ามาแหม ตุ้ยลุยเนี่ย กลมกรอบกรอบ อร่อยอร่อย มันจะก๋ำฟาดดีๆ นะ นี่ใดก็บ่ได้ เพราะจะเข้าใก้ก็ฮู้ว่าเปิ้นมีของวิเศษ ก็ยังเอาอยู่ สู้ไปสู้มาเยียะหยังเปิ้นบ่ได้สักอย่าง สุดท้ายโดนแต๊ โพธิสัตว์เจ้าก็เอาไม้เต๊าวิเศษใส่บ๊บ เรียบร้อย เอาเก๊าจี้ต๋าย เอาตังเก๊าจี้เข้าไปต๋าย กึ๊ดไปกึ๊ดมาโพธิสัตว์เจ้าโชติกุมารก็กึ๊ดว่า ถ้ามันต๋ายแต๊จะเป๋นวิบากกรรมโล ก็เลยเอาตังป๋ายจี้ขึ้นมาหื้อมันเป๋น พอปิ๊กมากำนี้ โอ้ ความเป๋นยักษ์หายหมดแล้วเฮ้ย กลับก๋ายเป๋นคนดี ขอขมาลาโต้ษละ ไหว้ขมับขมับขอจีวิต โจติกุมารก็อบรมพร่ำสอน ยักษ์ก็เลยฮับเอาศีลจากโพธิสัตว์เจ้าไป เรื่องราวจักเป๋นจาใด ติดต๋ามในต๋อนต่อไป พักโฆษณาสักครู่ อู้เล่นบ่ดาย จบลงต๋อนตี้ 2 ผูกตี้ 3 ก้อยฟังผูก 4 ผูก 5 ผูก 6 ผูก 7 ผูก 8 ไปจ๋นจบเน่อ ฟังแล้วก็เก็บแกะก้อนไก๊แก่นสารน้อมนำไปกึ๊ดพิจารณาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย วันนี้ขออนุโมทนาขอบคุณเจ้ามูลศรัทธา ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม อันหมายมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ บ้านวังสิงห์คำเนี่ย รัตนมหาอุบาสกอุบาสิกา เป๋นเจ้ามูลศรัทธา บริจาคปู๋จากัณฑ์เตสน์กัณฑ์ธรรม เป๋นก้าน้ำก้าไฟ เป๋นก้าอินเทอร์เน็ต ก้าไฟฟ้าในก๋านจัดรายก๋าน เป๋นจ๋ำนวนปัจจัย 2,000 บาท ขออนุโมทนาเน่อกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำตวย ก็ขอประชาสัมพันธ์ข่าวสารกับบรรดาป้อออกแม่ออกศรัทธาเน่อ ใก้เข้ามาติ๊กๆ ละ เหลือเวลาแถม 20 กว่าวัน 20 วันเต๋มๆ ก็จะเถิงงานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของอาตมาภาพของตุ๊ลุง กำหนดก๋านวันตี้ 20 วันตี้ 21 เดือนสิงหาคม วันตี้ 20 ก็เมื่องายก็จะมีก๋านตกแต่งเผี้ยวกวาดจัดสถานตี้เตรียมความพร้อม ภาคบ่ายก็จะเป๋นพิธีทักษิณานุปทาน อุทิศกัลปาณผลหื้อโยมป้อโยมแม่ญาติวงศาผู้มีอุปการะคุณ ครูบาอาจ๋ารย์ ตลอดจ๋นสิ่งศักดิ์สิทธิ์ตังหลาย วันตี้ 21 ก็เป๋นวันยิ่งใหญ่ตานหลวง วันสืบโหราชะต๋าแบบล้านนา เสริมบารมีหื้อกับป้อออกแม่ออกศรัทธาตวย ตุ๊เจ้าตวย ตึงบ้านตึงวัด เถิงญาติธรรมทุกท่านตี้มาร่วมงาน เหมือนดังตี้เฮาจัดกั๋นมา ถ้าบ่ว่างเว้น 2 ปี๋ตี้แล้วก็ปี๋นี้ปี๋ตี้ 11 12 ละ ฉะนั้นก็เจิญจวนเน่อ มากิ๋นฮ่วมตานเติงตวยกั๋นในวันรวมญาติ วันทำบุญอายุวัฒนมงคลครบรอบ 59 ปี๋ ของตุ๊ลุงในวังเน่อ ตุ๊ลุงในวังตี้ไหนก็ตุ๊ลุงตี้เตสน์แอบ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 หื้อฟังตึงวันตึงวันเนี่ย ก็เจิญจวนทุกท่าน ใผว่างก็มาฮ่วมกิ๋นฮ่วมตานฮ่วมทำบุญตวยกั๋นเน่อ พร้อมกั๋นนี้ก็ดังตี้ได้ปฏิบัติมา ก็ได้จัดถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาบารมี เปื้อสมทบกองทุนนิธิวิสิฐศีลาภรณ์ วัดวาอารามสวยสดงดงามอร่ามต๋า ก็ได้ใจ๊กองทุนนี้มาพัฒนาร่วมกับตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา เปิ้นบริจาคฮ่วมมา ตุ๊ลุงก็มาสร้างมาสรรค์ มาแป๋งกับวัดกับวาเฮาเนี่ยเน่อ ต้นเงินท่านผู้ใดจะร่วมเป๋นเจ้าภาพก็ต้นละ 1,000 บาท ต้นทองต้นละ 5,000 บาท ต้นเพชรต้นละ 10,000 บาท ต้นมหาตานบารมี ต้นใหญ่ต้นหลวงต้นละ 100,000 บาท หรือต้านจะฮับเป๋นเจ้าภาพสังฆตาน สังฆตานชุดละ 2,000 บาท ถ้าเต๋มชุด กำว่าเต๋มชุดก็คือตึงสังตึงยอด 2,500 หรือจะฮ่วมบริจาคต๋ามจิตเจตนาศรัทธาเน่อ พร้อมกั๋นนั้นใผมีเจตนาจะเอาโฮงตาน ข้าวป๋าอาหารน้ำดื่มมาร่วมก็ขอบคุณทุกท่านตวย เจ๊าวันนี้อนุโมทนาบุญขอบคุณกับเจ้ามูลศรัทธาตี้ได้ร่วมบริจาคจตุปัจจัยมาแล้วในต๋อนนี้ ก็มีสายทานบุญ ศรัทธานาบุญเฮาก็ทยอยกั๋นมาร่วมโมทนาบุญเน่อ ตะวานี้ก็ขอบคุณกับโยมป้อสมนึก แม่อำพันธ์ หานฟ้างาม บ้านก่อเสลียม บวกก๊าง สันก๋ำแปง มาร่วมทำบุญ 300 บาท โยมแม่บัวผาย มโนวงศ์ ดอยสะเก็ด ร่วมทำบุญ 100 บาท โยมแม่อุ๊ยหม่อนแก้วดีเกษม บ้านดอยสะเก็ด เชิงดอย ดอยสะเก็ด เจียงใหม่ ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น แล้วก็มุทิตาแหม รวมเป๋นเงินจ๋ำนวน 1,500 บาท ขอบคุณอนุโมทนาบุญกับแม่อุ๊ด คิดชัย กอกหม่น ดอยสะเก็ดเน่อ แม่อุ๊ดร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น 1,000 บาท ขอบคุณปี้หนานอินโสม หรือว่าปี้หนานเจ็ดสี อันนี้ก็เป๋นพิธีกร เป๋นพิทยาจารย์ เป๋นปู่จารย์วัด หลายสิ่งหลายอย่าง หลายตี้หลายหน ก็ร่วมโมทนาบุญมาจ๋ำนวนเงิน 1,000 บาท เป๋นเจ้าภาพต้นเงินนึ่งต้น ขอบคุณโยมแม่จันโสม เชียงทอง พร้อมครอบครัวลูกหลานบ้านวังสิงห์คำ เป๋นเจ้าภาพสังฆทานชุดใหญ่นึ่งชุด 2,500 บาท และโฮงตานแถมนึ่งโฮง อนุโมทนาบุญขอบคุณกับป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง พร้อมลูกหลานบ้านวังสิงห์คำ ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น 1,000 บาท อนุโมทนาบุญกับอาม่าบัวเผื่อน ชอเจริญยิ่ง พร้อมครอบครัวเป๋นเจ้าภาพต้นเงินนึ่งต้น 1,000 บาท ขอบคุณอนุโมทนากับแม่จันเป็ง ปิงพยอม บ้านวังสิงห์คำ เป๋นเจ้าภาพสังฆทานนึ่งชุด 2,000 บาท อนุโมทนาบุญกับโยมจามจุรี สิทธิวงศ์ บ้านหางดง ร่วมโมทนาบุญต้นเงินนึ่งต้น 1,000 บาท โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว สังฆทานนึ่งชุด 2,000 บาท อาจ๋ารย์จุฑารัตน์ สมบัติ สังฆทานนึ่งชุด 2,000 บาท ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย นึ่งชุด 2,000 บาท โยมพรตรี โยมแสงสา เด็กชายแสงเมือง บุญชัย นึ่งชุด 2,000 บาท ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สังฆทานนึ่งชุด 2,000 บาท และเครื่องดื่มชูก๋ำลังแหม 500 ขวด โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นเจ้าภาพต้นมหาตานบารมีต้นใหญ่ต้นหลวงนึ่งต้น 100,000 บาท เป๋นเจ้าภาพสังฆทานห้าชุด 10,000 บาท เป๋นเจ้าภาพดอกไม้ประดับตกแต่งแถม 10,000 บาท เป๋นเจ้าภาพซอตวยแหม รวมเบ็ดเสร็จแล้วก็ประมาณ 150,000 บาท สาธุอนุโมทนากับทุกท่านเน่อ ตี้ได้ร่วมโมทนาบุญ อ่ะ เหลือเวลาแถมหน้อย ประมาณ 4-5 นาที 4 นาที ใผจะอู้ จะเอ่ย จะจ๋า จะร่วมโมทนาได้กับตุ๊ลุง อ้าว เข้ามาได้เน่อ 081 783 65 40 โอ้ วันนี้ตางเฟซบุ๊กไลฟ์หน้าจอหลายท่านเนาะ ก็เดี๋ยวจะคอมเมนต์ตอบมาลูนเอา เพราะว่าเวลามันเหลือน้อย ขอบพระคุณครูบาอาจ๋ารย์ ญาติโยมทุกท่านตวย จะตั๊กจะตายปี้น้องตังหน้าไมค์ ใผจะอู้ตวยตุ๊ลุง เอาเข้ามา 0817836540 เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ขอผู้ใจ๋ดีเป๋นเน่อ ไหว้สานักศีลนักบุญ ร่วมทำบุญตวยกั๋น เรียนเจิญเน่อ กู้กู้คนเน่อ มาหื้อก๋ำลังใจ๋ต้านพระครูเน่อครับ มันเป๋นอย่างใดนะ เป๋นเสื้อคำเมือง เออ ดีละ ดีละ ได้ยินเสียงก็ดีใจ๋แล้ว เออ สาธุ เมื่อคืนไปฟังตุ๋นรอง เมื่อคืนนี้ไปฟังตุ๋นแต๊ ตุ๋นเอกเสียงทองเน่อ ตี้ไหน อันป้อเลี้ยงปันนะพวกข้า อ๋อ สาธุ อนุโมทนาเน่อ ครับ สาธุครับ สาธุ ก๋ำลังใจ๋ ไหว้สา เปิ้นไปเตรียมกั๋นเตศน์เน่อ ครับ เปิ้นไปเตรียมกั๋นเตศน์ สาธุ สาธุ อนุโมทนา ขอบคุณโยมป้อเลี้ยง ได้ยินเสียงก็เป๋นก๋ำลังใจ๋ เป๋นบุญกุศลตวยกั๋น สาธุ อนุโมทนา ติดต๋ามด้วย สุจดา อ้าว แม่เลี้ยง อ้าว สาธุ ฟังแล้วเน่อ โทรเป๋นก๋ำลังใจ๋หื้อต้านเน่อ ฮักษาสุขภาพ ขอบคุณนักๆ ตี้เตศน์หื้อฟัง ขอบคุณ ผอ. 104 ตวยเน่อ สาธุ นมัสก๋าร สวัสดีค่ะ บ่ขอบคุณลาบ ร้อย กะ จ้ะ เออ ขอบคุณลาบตวยเน่อ เออ สาธุ อนุโมทนา เออ 120 120 เน่อ โอ้ จะอยู่ 199 ปู้น อยู่กั๋นเป๋นคู่กับป้อเลี้ยงแม่เลี้ยงเนี่ย สาธุ อนุโมทนา ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ตะคืน เปิ้นอัน หยังก็ไปฟังตะคืนตุ๊ลองไป ตะคืนฟ้าว ฟ้าวหยัง เปิ้นนิมนต์ตะคืนว่าจะไปเตศน์ศพวัดอะหยังก็ วัด เออ บ่อู้ดีกว่าเนาะ อายเขาปู้น มันเป๋นเรื่องจกไปละ เอา ใผจะอู้ตวย 1 นาทีทอง 1 นาทีสุดท้าย เข้ามาเน่อ 0817836540 ใก้เข้ามาแล้วเน่อ ใผจะร่วมโมทนาบุญกุศลกับตุ๊ลุง ต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะบารมี แต่ละต้นก็จะมีของตี้ระลึกมอบหื้อเน่อ แจ้งมาเมื่อลูนก็หมดก่อนละ ถ้าแจ้งมาก่อนก็ เออ มันตึงมีตี้เนาะ จันทร์คำฟังอยู่เน่อเจ้าเน่อ ว่าจะใด ไหว้สาเจ้า ไหว้สาเจ้า อันเงินออกหรือยัง ฮะ เงินออกหรือยัง บ่ออก เออ บ่ได้เนาะ วันตี้ 10 ปลายปู้น เออ ได้อยู่เนาะ ได้สัก 300,000 เอากะ เออ เออ สาธุ อวยมอนเน่อ เจริญปอน อวยมอนก็รอเบี้ยยังชีพผู้สูงอายุ อ้าว เจริญปอน นมัสการ เออ ว่า วันติ๊ดนี่แหละจะโอนตังค์หื้อน่ะ มันก็โอนแล้วบ่มากะ ไปอยู่ ไปอยู่ ก็จะมาวันงาน ต๋ามใจ๋ สุดแล้วแต่สะดวก ก็ได้ ถ้าไปวันงานก็ได้ สุดแท้แต่จะทรงโปรด แม่นแหละ อัน ก็มันเดือนเดียวกั๋นลูก ก็จ๋ำเป๋นนะกะ นั่นกะ มันตึงมา แม่ ต้าน 21 อะ แม่เต้าใด 24 เออ อันกอบเต้าเน่อ ลวดเข้าสืบจะต๋าตั๋วก่อนฮะ เอามาเปาะกั๋นนี่ คนละกึ่ง บ่ต้องอะ ป้อเลี้ยงแม่เลี้ยงรวยนักตี้สุด ป้อเลี้ยงเปิ้นก็หื้อนักหรอก อินดูเปิ้นก็ แม่เขาวันเกิดอะ คนละกึ่งอะ โอ้ย เอาส่วนก็ได้ ก็ได้ เอา บ่ถ้าเกิ่ง เอาเกิ่งส่วน เสี้ยว บัดนี้ บัดนี้ นั่งถอยเน่อ เออ ทำไป เดี๋ยวมาตึงเปาะมา ใจ๋เย็นๆ ถ้ามันหนี มันตึงหนี มันบ่หนีนะกะ มันตึงหนีสักวันนะ เดี๋ยวมันป๊อกตะวังเขาเถอะ เอา ขอบคุณเน่อ เวลาหมดแล้วแม่ เจ้า 7 โมงบ่ายเลย เวลาโจคดี บุญฮักษาเน่อ เจ้า สาธุ เอาละเนาะ เวลาหมด หมดเวลาพอดี ขอบคุณ อนุโมทนาบุญ วันนี้สายแรกป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สายตี้สองแม่เลี้ยงทัดพิชา สายตี้สามเด็กหญิงจันทร์คำ แสงบุญ สายตี้สี่แม่เลี้ยงจันดี เป๋นแม่เลี้ยงกับเปิ้นเหมือนกั๋นก่อนเนาะ วันนี้มีสี่สาย ขอบคุณเนาะ วันนี้เวลาหมด หมดเวลาเลยมาละ 2 นาที ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าญาติโยมศรัทธาไปก่อนเนาะ เดี๋ยวตางหน้าเฟซจะไปตอบมะลูนเนาะ เวลาหมดตอบบ่ตัน ขอบคุณทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง